혹시 AS를 좀 받으실 상황이 있으셨어요? 아니면 좀 불편하셨던 점이? 그러니까 AS를 받는다면 저는 연통을 제일 걱정했거든요. 네. 연통이 만약 막히면 그 다음에 이제 저 꼭대기 올라가서 이제 뚫어야 된다고 해서 제가 연통 소재 청소하는 것도 하나 구입을 해놨는데 가까이 가서 보면은 그 스크린, 제 연통 끄트머리에 있는 스크린이 깨끗해요. 구멍이 다 뻥뻥 뚫려 있고 그래서 아직 안 해도 되는구나 하고 생각해서 AS는 뭐 고려한 적이 없고요. 이 게스켓이라고 하는 거 이거 나중에 한번 보셔요. 근데 게스켓이 아직 멀쩡한 것 같거든요. 아, 그만큼 문제 없이 지금 잘 만족하고 사용하고 계십니다. 예, AS 받아야 될 부분이 지금 이게 구입했을 때랑 지금이랑 별 차이가 없어요. 모양이. 지금 얼마나 돼요? 5년 가까이 됐는데 구입했을 때 모습하고 지금 외관상으로나 아니면 칠이라든가 이런 게 전혀 변색이 안 돼가지고 뭐 AS를 받아야 되지? 고민할 정도로.